สวัสดีค่ะ เอฟซี แฟนช่องสู่ผู้สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 28 ตุลา 67 จ้า อากาศอึมครึมพี่น้อง คือฝนสิตกนี่จ้ะ พายุเข้าค่ะ มื้อนี้ก็พามาเบิ่งข้าวคือเก่าล่ะพี่น้อง ข้าวงามงาม ล้มเบิดล่ะ ลมมาข้าวล้มเป็นลาวพี่น้องจ้ะ รู้สึกว่าปีนี้ข้าวงามอีกแล้วจ้า เอา ทางใดเป็นจั่งใดแน่น้อค่ะ ฝนตกบ่น้อ เอา ดูแลสุขภาพร่างกายเด้อพี่น้อง อากาศเปลี่ยนแปลงจ้า คลิปนี้เป็นตัวเลขจากสาวอุบลจ้ะ เอฟซี ใจดีเพิ่นส่งมาให้ สาวบ้านนานำมาแวะๆๆๆ สู่พี่น้องแฟนช่อง เอฟซี ฟัง งวดหว่างหั้นเข้าของเพิ่นเด้อค่ะ 26 62 เต็มๆ เลยพี่น้อง เดินดีมาสามงวดติดแล้วเด้อ สำหรับสาวอุบลจ้ะ สำหรับตัวเลขวิ่งแม่นอีหลีพี่น้อง เลขวิ่งเพิ่นยังบ่หลุดเด้อจ้ะ แต่ว่าเลขจับคู่เพิ่นก็มีเข้ามีหลุดแน่อยู่ แต่ว่าให้จับตาที่เลขวิ่งสุดยอดจ้ะ ขอบบุญขอบคุณเพิ่นเนาะค่ะ ที่นำตัวเลขมาฝากมาต้อน ขอบบุญขอบคุณหลายๆ จ้ะ ฟังให้จบ ฟังให้เข้าใจเด้อพี่น้อง เป็นสูตรหวยคำนวณจ้า หรือผู้ใดมีแนวทางอยากวางในช่องสาวบ้านนาหนุ่มสวีเดน สามารถแอดไอดีไลน์ คิวอาร์โค้ดเนาะค่ะ อยู่ต้นคลิปเป็นคิวอาร์โค้ดไลน์ส่วนตัว บ่ว่าจะเป็นเลขความฝัน เลขผีบอก เลขอิหยังกะอย่าค่ะ เลขสูตรหวยคำนวณ หรือว่าเลขบอกบุญ สามารถทักทายเนาะค่ะ มาพูดคุยกับสาวบ้านนาได้โดยตรงเลยเด้อจ้ะ เป็นไลน์ส่วนตัวเด้อพี่น้องค่ะ ทักทายมาได้จ้ะ กันว่าผู้ใดอยากแบ่งปันเนาะจ้ะ แล้วก็ฝากกดไลค์กดแชร์ เปิดค่าการมองเห็นนำเด้อพี่น้อง ถืกปิดกั้นคักคัก เอ้าจ้ะ บ่เว้าหลายใหญ่ไป ไปเบิ่งว่าทางสาวอุบลนี่เพิ่นส่งตัวเลขมาให้สาวบ้านนาเว้าสู่ฟังมีตัวใดแน่ ฟังให้จบ ฟังให้เข้าใจ แต่ว่าสาวบ้านนาจะเปรียบเทียบเนาะค่ะ สถิติงวดเก่าให้เบิ่งพร้อม เพื่อเป็นการตัดสินใจเนาะค่ะ นำไปเปรียบเทียบหลายๆ อาจารย์หลายๆ สำนักเด้อพี่น้องค่ะ ก็นั่นล่ะค่ะ เล่นให้มีสติ เล่นให้ระมัดระวังจ้ะ การลงทุนมีความเสี่ยงสูงเนาะพี่น้องจ้ะ เอา บ่เว้าหลายใหญ่ไป ไปเบิ่งว่าเพิ่นส่งตัวเลขตัวใดมาให้แน่จ้า เนี่ยจ้ะ เพิ่นส่งมาให้สาวบ้านนามื้อนี้จ้ะ สดๆ ร้อนๆ เนาะค่ะเนาะ ก็เลยหยิบยกมาเว้ามาฝากมาต้อนนี่จ้ะ อากาศเปลี่ยนแปลง ดูแลสุขภาพด้วยนะคะ เพิ่นว่า อ้าวจ้ะ เช่นกัน ขอบบุญขอบคุณเด้อค่ะ ในงวดวันที่ 1 พฤศจิกา 67 วิ่ง 1 กับ 2 เอา วิ่ง 1 กับ 2 ยังคงเดิมค่ะ งวดหว่างหั้นก็วิ่ง 1 กับ 2 พี่น้อง ตัวเก่าอีกแล้วจ้ะ 16 15 14 13 27 26 25 24 เลขตัวเก่าอีกแล้วพี่น้อง ตัวเก่างวดหว่างหั้นคู่โตเลยจ้ะ เอา เดี๋ยวสาวบ้านนาจะไปเขียนใส่กระดาษให้ชัดเจนเด้อ แล้วก็เอาสถิติงวดเก่ามาให้เบิ่งพร้อมจ้า ให้เบิ่งงวดก่อนก่อนพี่น้องนี่ค่ะ อันนี้งวดเก่าเด้อพี่น้องนี่ วิ่งไปที่ 1 กับ 2 ของเพิ่น 2 ค่ะ ผลออกคือ 962 กับ 00 แต่ว่าของเพิ่นกับเขาคือ 2662 อันนี้งวดก่อนเด้อพี่น้อง งวดเก่าจะเอามาให้เบิ่งเนาะค่ะ ค่ะแม่นผู้ใดบ่เห็นของเพิ่น แต่ว่างวดใหม่พี่น้อง เลขโตเก่าคือเก่าแม่จ้ะ ในงวดวันที่ 1 พฤศจิกา 67 เด้อค่ะ เอา คัดลอกใส่กระดาษให้ชัดเจน ยังคงเดิมพี่น้อง ได้เลขโตเก่าแม่จ้ะ เพิ่นส่งมาให้สาวบ้านนาก็คือโตเก่าเลยแม่จ้ะ วิ่ง 1 กับ 2 บนล่างเด้อค่ะ จับคู่ยังเป็น 16 15 14 13 27 26 25 24 พี่น้อง เลขโตเก่าเลยค่ะ ได้ของเก่า มาโตเก่าคักแท้เนาะ บัดนี้เนาะจ้ะ แต่ว่า 26 มันสิออกดูแต่นี่ 2662 นี่ ถ้าผู้ใดมักหลัก 2 ก็ใส่ 27 25 24 26 นี่ แต่ว่าคือสิออกดูแท้เนาะ บัก 2662 นี่เนาะจ้ะ เอา เดี๋ยวเปรียบเทียบชุดเก่ากับชุดใหม่ให้เบิ่งจ้า แม่ค่ะพี่น้อง เลขตัวงวดเก่ากับงวดใหม่ตัวเดียวกันเลยจ้ะ ชุดเดียวคือตัวเดียวกันเลยเนาะจ้ะ แต่ว่ากับเขาของเพิ่นคือ 2662 เข้าไปที่บนเด้อจ้ะ เอาพิจารณาจอบซ้อมพี่น้องค่ะ ย้ำเหมือนเดิมค่ะ ทุกคลิปทุกวิดีโอเป็นแค่แนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ ฝากกดไลค์กดแชร์ในเด้อพี่น้อง ฝากกดไลค์กดแชร์ กดซับสไครบ์กริ๊งๆ เป็นกำลังใจนำแน่จ้า ผู้ใดเด้อมีตัวเลขเด็ดๆ ดีๆ ดังๆ บ่ว่าจะสูตรหวยคำนวณทักทายมาได้เนาะ คิวอาร์โค้ดเนาะค่ะ อยู่ต้นคลิปเด้อพี่น้องจ้ะ เอาแคปหน้าจอจ้า งวดเก่ากับงวดใหม่โตเดียวกัน ซ้ำโตเดียวกันเลยพี่น้อง บ่มีเปลี่ยนแปลงเลยจ้ะ เอาค่ะ ตามนั้นเด้อพี่น้องจ้ะ ผู้ใดเดินทางไปไสกะระมัดระวังเด้อค่ะเด้อ ช่วงนี้เนาะค่ะ บุญกฐินจ้ะ กะอนุโมทนากับเอฟซีแฟนช่องผู้ใดได้ร่วมบุญร่วมกุศล หลายๆ วัดหลายๆ วาจ้ะ กะให้อนุโมทนาสาธุนำสาวบ้านนาคือกันเด้อค่ะ ร่วมบุญกฐินหลายหม่องหลายบ่อนคือกันจ้ะ กะจะเดินสายทำบุญไปเรื่อยๆ พี่น้อง เทิงสิเป็นโรงทานนำแหน่ เทิงสิบุญกฐินนำแหน่เนาะ ช่วงนี้กะช่วงทำบุญสะสมแต้มบุญไว้พี่น้อง เนาะค่ะเนาะ เสริมดวง เสริมโชค เสริมวาสนา ความรวย ความเฮง ความปังเนาะค่ะ สายมูต้องมูให้สุดเนาะค่ะ สะสมแต้มบุญไว้เนาะจ้ะ ผู้ใดมีกำลังกะทำไปค่ะ บุญกฐินปีหนึ่งมีครั้งหนึ่งเนาะจ้ะ นี่ล่ะค่ะ ไอดีไลน์ คิวอาร์โค้ดเด้อค่ะ ทักทายมาได้ค่ะ เป็นคิวอาร์โค้ดไลน์ส่วนตัวทางสาวบ้านนาค่ะ ทักทายมาเว้า มาฝาก มาต้อน หรือผู้ใดสงสัยหยังกะทักทายมาได้จ้ะ ถ้าแม่นว่าสาวบ้านนาว่างกะจะตอบเด้อค่ะ กะเอฟซีกะหลายคนอยู่ค่ะ ทักทายเข้ามากะขอโทษขออภัยถ้าบ่ได้ทักไผกลับเนาะค่ะ เพราะว่าในไลน์กะหลายพี่น้อง 500 600 คนนี่บ่ธรรมดาค่ะ ส่วนสิตอบเบิดสู่ผู้สู่คนเนาะค่ะ เอาพี่น้องจ้า ข้าวกะงามงามค่ะ เอาบรรยากาศทุ่งไฮ่ทุ่งนามาฝากมาต้อนผู้อยู่ทางไกลเนาะค่ะ ผู้เอฟซีแฟนช่องก็ได้จ้ะ ตามนั้นเด้อค่ะ แคปหน้าจอกะไปหาจับฉลากกินแบ่งทิ้งไว้ค่ะ สำหรับตัวเลขสาวอุบลเนาะค่ะ เอฟซีใจดีจ้ะ เอาพี่น้อง คลิปนี้ก็ขอบบุญขอบคุณทั้งเอฟซีใจดีเด้อ ทั้งอุบลค่ะ ที่นำตัวเลขมาฝากมาต้อน ขอบบุญขอบคุณเอฟซีแฟนช่องเนาะค่ะ ขอบบุญขอบคุณสู่ผู้สู่คนทุกเซียนทุกอาจารย์ ที่นำตัวเลขมานำเสนอในช่องสาวบ้านนาหนุ่มสวีเดนจ้ะ คลิปนี้ในงวดวันที่ 1 พฤศจิกายน 2567 ขอให้พี่น้องแฟนช่องเอฟซีสู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า คลิปนี้ฝากไว้แค่นี้ไปแล้วจ้ะ สวัสดีค่ะ